މެތަޑޯން ފަރުވާއަކީ ކުޅުދުއްފުށީގަ ފުރަތަމަ ކޮމިއުނިޓީ ފަރުވާއަށް 2022 ވަނަ އަހަރުގަ މި މަސްތުވާތަކެތި ބޭނުންކުރާ ކުއްޖެއް ކޯޓު ހުކުމާ ގުޅިގެން ކޮމިއުނިޓީ ފަރުވާ ފުރިހަމަ ކުރުމަށް ކުއްޖެއްގެ ފަރާތުން ލިބުނު އައިޑިއާއަކަށް ހަގީގަތުގަ އަޅުމެން ވަނީ ފަށައިގެން މަސައްކަތެއް. ދެން އުފަލާއެކު ފާހަގަކޮށްލަން މި ރާއްޖޭގެ ހަމައެކަނި ސިއްހީ ނިޒާމެއްގެ ތެރެއިން މަސްތުވާތަކެތި ކަންކަމަށް ހައްލު ހޯދުމަށް ނޫނީ އެކަހަލަ ކުދިންނަށް ފަރުވާ ދިނުމަށް ހަމައެކަނި ހިންގޭ އަދި ރާއްޖޭގެ ހިންގޭ ހަމައެކަނި ޕްރޮގްރާމް. މި ޕްރޮގްރާމް އަޅުމެންނަށް ފެށިފަ އިންނަނީ 2023 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހުގެ 26 ވަނަ ދުވަހު. ދެން އެއީ 10 ކްލައިންޓުންނާއެކު ނަމަވެސް މިހާރު މި ފަރުވާ މިވަގުތު ހޯދަމުން އެބަދޭ 39 ކްލައިންޓުން. އަދި އޭގެ ތެރެއިން ދެ ކްލައިންޓުންނެއް ފަރުވާ ފުރިހަމަކޮށް ދުވަނެ މުޖުތަމަޢަށް ވާހަކަ ފަރުވާ ނުލާ އުޅެވޭވަރު ވެގެން ދޫކުރެވިފަ ވަނީ ނަމަވެސް، އެކި ކަހަލަ މި ގަވާއިދުގެ މި ކަންކަމާ ހިލާފުވުމުގެ ސަބަބުން ފަރުވާ ވަކިކުރެވިފަ 17 ކްލައިންޓެއް މިހާތަނަށް ވާނެ. ދެން ޖުމްލަކޮށް ދަންނަވާލާކަށް މި މަސްތުވާތަކެތީގެ މައްސަލައިން ހައްލު ހޯދުމަށް ސިއްހީ ގޮތުން ކުރެވޭ ހަމައެކަނި ފަރުވާއަކީ މެތަޑޯންގެ ފަރުވާއެއް ނޫން. މެތަޑޯން ފަރުވާއަކީ ވަރަށް ދިގު މުއްދަތަކަށް އެ ފަރުވާގަ ކްލައިންޓު ހޭދަކުރަންޖެހޭ ފަރުވާއެއް ނަމަވެސް ކުރު މުއްދަތުގެ ފަރުވާ ވެސް ހުރޭ. އަދި އެއަށްވުރެ ފަސޭހަ ގޮތްތައް ނޫނީ ކުރު މުއްދަތުން ނޫނިޔާމު މަދު ދުވަހު ވާސްގެން ކުރެވޭ ކަހަލަ އެކި ކަހަލަ ފަރުވާތައް ހުރޭ. އަދި އެކި ބާވަތުގެ މަސްތުވާތަކެއްޗަށް ބޭނުންވަނީ އެކި ބާވަތުގެ ފަރުވާ. އެހެންކަމުން އަޅުމެން މުސްތަގުބަލުގަ މި ދެކެނީ އިރާދަކުރެއްވިޔާ ގިނަ ބާވަތްތަކުގެ ފަރުވާ މިކޮޅުގަ ކުޅުދުއްފުށީ ރީޖަނަލް ހޮސްޕިޓަލުން ލިބެމުން ދާނެ ކަމަށް. ނަމަވެސް މިވަގުތު މެތަޑޯން ފަރުވާގެ ކާމިޔާބު ކަމަކީ ހަގީގަތުގަ މެތަޑޯން ފަރުވާއަކީ ދިގު މުއްދަތަކަށް ދޭ އެއްޗަކުން ރަނގަޅުވުމަށް އެމީހަކަށް އަޅުމެންނަށް ކުރާދޭ ވަރަށް ފަސޭހަ މަގެއް. ސަބަބަކީ މުޖުތަމަޢުއާ އާއިލާއާ މި ހުރިހާ ގުޅުންތަކެއް މަސްތުގެ ސަބަބުން ކެނޑުމާ މި އެމީހުނާ މުޖުތަމަޢާ އޮންނަ ގެޕް ނޫނިޔާ އެ ދޭތެރޭގަ އޮންނަ ހުސް ޖާގަ ބޮޑުވެގެން ގޮސް އަސްލު ހަގީގަތުގަ އެމީހުންނަށް މަސްތާ ނުލާ ތިބުން ވަރަށް ބޮޑެތި ދަތިތަކެއް އެމީހުން ނަފްސާނީ ގޮތުން ހުންނަނީ ކުރުވާފަ. އެކަންކަން ރަނގަޅު ކުރެވޭނީ އެ ކްލައިންޓުންނަށް އަމިއްލައަށް. އެއީ އަޅުގަނޑުމެންނަށް ނޫނީ އެހެން މުއައްސަސާއަކަށް ކުރެވޭނެ ކަމެއް ނޫން. އެހެން އެކަމަށް މި ފަރުވާ ހޯދާ މީހާ މަސްތާ ނުލާ ދުވަސްތަކެއް ހޭދަކުރަން އެބަ ޖެހޭ. އެ މި ރިލޭޝަންތައް އަލުން ބިލްޑް ކުރަން އެބަ ޖެހޭ. އެހެން އެ ބިލްޑް ކުރަން އަސްލު ހަގީގަތުގަ އަޅުމެން ފަރުވާ މެދުވެރިކޮށް އެމީހަކަށް ވަގުތު އަޅުމެން މި ގެންދެނީ. އެ ވަގުތުގެ ތެރޭގަ އަޅުމެން މި ހަމަ 100% ގަބޫލު ކުރަން ހަގީގަތުގަ މަސްތުން ސަލާމަތް ވަނީ އެމީހަކު އަމިއްލައަށް. އަޅުމެން މިދެނީ އެކަމަށް އެހީތެރިކަމެއް. އެހެންމަ މި އެހީތެރިކަމުގަ ކުޅުދުއްފުށީގެ ރައްޔިތުން އަޅުމެން ވަރަށް ބޮޑަށް އެދެން ހަމަ މި މަސައްކަތުގަ އަޅުމެންނާ އެއްކޮށް އެކި ލެވެލްގަ ބައިވެރިވެ ދެއްވުމަށް. ދެން އަޅުމެން މިކަމާ ގުޅިގެން ހިންގޭ ތަމްރީނުތަކުން އިރާދަކުރެއްވިޔާ އިތުރު މައުލޫމާތު އަޅުމެން ތިބޭފުޅުންނަށް ފޯރުކޮށްދެމުން ދާނެ. އަބަދުވެސް ޓްރީޓްމަންޓު ބޭނުންވޭ މިކަމުގަ ދޯ. އަނެއް ވަކި މި ޓްރީޓްމަންޓެއް ނޫން، އެކި ޓްރީޓްމަންޓު މިހާތަނަށް އައިރު ނަގާހެން ދެން މިކަމުގަ މި އުޅެނީ 2010ކުން ފެށިގެން ދޯ. ދެން އެހިސާބުން އެކި ބައިވަރު ޓްރީޓްމަންޓުތައް މިހާރު ނެގިފަ ހުރީ. މި ފަރުވާޔާ ސެންޓަރަށް ވެސް ދެވުން، އެކި ކަހަލަ ބޭސް ކެއުން ސިކު ފިލުވަން ވެގެން ދެ ގަނެގެންނާ އެކި ގޮތްގޮތަށް ދެން މި ޓްރީޓްމަންޓަށް މި އާދެވުނީ 2023. ވަކި ސީދާ ޓާނިން ޕޮއިންޓެކޭ އެގޮތަކަށް ބުނާކަށް ނެތް. އެކަމު މި ދިރިއުޅުމަކީ ވަރަށް އުނދަގޫ ދިރިއުޅުމެއް އަބަދުވެސް ދޯ. ދެން އެ ހިސާބުން ފެށިގެން ހުރިހާ އެއްޗެއް ދަނީ ގެއްލެމުން ގެއްލެމުން ދޯ. ވަކި އެއްޗެއް ނީނދެ ދެން ރައްޓެހިން، އާއިލާ، ރުފިޔާ، ހުރިހާ އެއްޗެއް ދެން ވަކި އަނގައިން ބުނާނެ މީހަކުވެސް ނުހުންނަ ހިސާބަށް ދޭ ވާހަކަ ދޯ. އެގޮތަށް ދެން ގޮސް ޖަލަށް ލީ ހިސާބުން ދެން ރަނގަޅު ކުރަން ވިސްނާފިން ހަމަ ވަރަށް ބޮޑު ބައި ދޯ. އެއީ އަނެއް ޓާނިން ޕޮއިންޓް. އެކި ފަރުވާ ހޯދަން ދޭ މަސައްކަތް ކުރޭ ކަމަކު މެތަޑޯންގެ އަޑު އެހުނީ ޕަޗީގެ ފަރާތުން ދޯ. ދެން ޕަޗީ ވަރަށް ބައިވަރު އެއްޗެއް އޭރު ކިޔާދިން. ދެން އޭރު ހުރީ ކޮންމެ އެއްޗެއް ވިޔަސް ހަކުރު މި ހިރޮއިން ނޫން ކޮންމެ އެއްޗެއް ވިޔަސް އޯކޭ، އޭތި ދޫކޮށްލަން އޯކޭ ކޮންމެ ކަމެއް ކުރަން ވިޔަސް. ދެން އޭރުގަ މީގެ މާ ބައިވަރު މައުލޫމާތުތަކެއް ހޯދާކަށް ނުވެސް ހަދަން ދޯ. މީކަން ވާނޭ ބުނީމަ މީތި ހަމަ ޗޫސް ކުރީހޭ. ވަރަށް ކާމިޔާބު ޕްރޮގްރާމެއްގެ ގޮތުގަ އަޅުގަނޑު ބަލާނަން. އެއަކީ އަޅުގަނޑަށް ހުއްޓެންޏާމު ހަމަ ބަލާނީ ހުރިހާ މީހުންނަށް ހުއްޓޭނެ އެ ދާންޖެހޭ ހުރިހާ ހިސާބަކަށް ގޮއްސަ ހުރީ ދޯ. އެ އެޑިކްޝަން ތެރޭގަ ދެން ހުއްޓަން ބޭނުންވާ މީހަކަށް ހަމަ ޔަގީނުންވެސް ހުއްޓޭނެ މެތަޑޯން ޕްރޮގްރާމް. ވަރަށް އުފާވޭ އަސްލު މި 3 އަހަރު، 3 އަހަރަށްވުރެން ގިނަވީ މިހާރު މި ކްލީންކޮށް ހުރެވޭތާ. ވަރަށް އުފާވޭ، ވަރަށް ބައިވަރު ކަންތައްތައް ކުރެވިއްޖެ ދޯ. ދެން ދިރިއުޅުމެއް ވެސް ފެށިއްޖެ. ދެން އާއިލާ މީހުންގެ ގުޅުން ވެސް ރަނގަޅުވެއްޖެ. ރައްޓެހިން ވެސް ހަމަ ކުރިން ވާހަކަ ނުދައްކާ އެތައް ބަޔަކު ވާހަކަ ދައްކާ. ދެން އަނެއްހެން ހަމަ ވަރަށް ހިތްހަމަޖެހޭ މިހާރު ދޯ. ކުރިން މިހާތަނަށް މި ކުރެވުނު މަސައްކަތް އަދި ވަރަށް ބޮޑަށް މިބުނި މިސާލަކަށް މިއަދު ބޮއެއްޖާ މި ހުރިހާ ދުވަހެއް އެ ބޭކާރުވިއްޔޭ. ދެން އަނެއްކާ އާއިލާއަށްވެސް ހަމަ ދެވޭ ނިކަމެތި ކަމެއް ގޮތުގަ ދޯ ބަލާގަންނަނީ. ދެން ކުރިން އެ ހުރި ހިސާބު އަބަދުވެސް ހަނދާން ހުރޭ މިބުނީ. އޭރުގެ އުޅުނު ގޮތް އަބަދުވެސް ހަނދާން ހުރޭ ދޯ. އޭތި އަބަދުވެސް ބޮލުގަ ބާންދާން އުޅެނީ. ބައިވަރު މި މިސާލަކަށް ސޮސައިޓީ ވެސް އަހަރެން އަބަދުވެސް ބަލާގަންނަ އަނެއްހެން ގަބޫލު ކުރާ ގޮތަކީ މި ލޭބަލްއެއް ނުނެއްޓޭނެ އަވަހަކަށް ދޯ. ދެން މިކަމަށް ޖެހޭނެ މަސައްކަތް ކުރަން. ދެން އެ އަބަދުވެސް މިހާރުވެސް ހަމަ އެގޮތަށް ދެކޭ މީހުން އެގޮތަށް ދެކޭނެ. މިސާލަކަށް މަ މިސްކިތަށް އެރިޔަސް ބުނާނެ މީ ހަމަ އެކަހަލަ ގޮތަކަށް ދެކޭ މީހުން އުޅޭ ވާހަކަ. ކުޑަކުޑަ ސޮސައިޓީއެއްތާ ދޯ، އަނެއްހެން ބޮޑު ސޮސައިޓީއެއް ނޫން. ދެން އެހެންވީމަ ހުރިހާ ކަމެއް ވެސް އެނގޭ. ދެން ނޭނގޭ ވަރަށް އެނގޭ މީހުން ވެސް އުޅޭ ދޯ. އެކަމާ ވަރަށް އުނދަގޫވޭ އަސްލު. އެކަހަލަ ގޮންޖެހުންތައް ހުރޭ. އާއިލާ މީހުން ބޮޑުބައެއް އަދާކުރޭ. ދެން މަންމަޔާ ބައްޕަ އެންމެ ބޮޑުބައި. އަބަދުވެސް އުއްމީދު ހަމަ އަބަދުވެސް އުއްމީދު ކޮށްގެން ހުރޭ ވާހަކަ ރަނގަޅުވާނެ ދުވަހެއް ފެނޭތޯ. އަބަދުވެސް އެހެން ކިޔާ އަބަދުވެސް ނަސޭހަތް ދީ ހަދާ ބައެއް. ދެން ކޮންމެ ކަމެއް ކޮންމެ ގޮތަކަށް ވިޔަސް ހަމަ އަބަދުވެސް މަންމަޔާ ބައްޕަ ތިބޭ ދޯ. ދެން ފަރުވާޔަށް އެންމެ އަނެއްހެން ޕޮޒިޓިވްކޮށް ހުރިހާ ކަމެއް ކޮށްދިނީ ޕަޗީ ކަމަށް ބޮޑަށް ބަލާއިރު. މީތިން ވާހަކަ ސަލާމަތްވާނެ ގޮތް އެބަ ހުރޭ ވާހަކަ ދޯ. އެ ގޮތް ޖެހެނީ ހޯދަންށޭ ދޯ. އެމީހަކު އަމިއްލައަށް މިސާލަކަށް، އެމީހަކު އަމިއްލައަށް ބޭނުން ނުވޭ ކިތަންމެ ވަރަށް މެތަޑޯން ބުޔަސް އެ ރަނގަޅެއް ނުވާނެ ދޯ. އެކަމަކު މެތަޑޯން ބޯން އަންނަން ޖެހޭނީ، ބޭސް ބޭނުން ކުރަން ޖެހޭނީ އަމިއްލައަށް ތިމަންނަ ރަނގަޅުވާން ބޭނުންވެގެންނޭ. އެގޮތަށް އޭތި ބޭނުން ކޮށްފިޔާ ހަމަ ޔަގީނޭ ދޯ ވާހަކަ މީތި ވޯކު ކުރާނެކަން ދޯ. ހުރިހާ މީހުން ވެސް ހަމަ ހެލްޕް ސީކް ކުރަންވީ. އެއަކީ މީ ކުރެވޭ ކަމެއް ނޫން، ކުރެވޭ ވަރުގެ ކަމެއް ނޫންކަން އަމިއްލައަށް މިހާރު އެނގެން ޖެހޭނެ ދޯ. އެއަކީ އެއްވެސް އެއްޗެއް ނުހުރޭތާ، ހަމަ އަތެއްގަވެސް ނުހުރޭ، އެއްވެސް ބަޔަކު ބަލައެއްވެސް ނުގަނޭ. އެކަކުވެސް އަޅުގަނޑަކަށް ހިއެއްނުވޭ ސިކުވާ މީހަކު މި ބޯން އަބަދު ބޭނުންވާނެ ހެންނެއް އިނގޭ. ދެން މީގަ އަނެއްހެން ހަމަ ޔަގީނުން ވެސް ވޯކު ކުރާ ފަރުވާއެއްކަން އަޅުގަނޑަށް އެކްސްޕީރިއެންސް ކުރެވިފަ މިއިންދީ މެތަޑޯން ފަރުވާ ދޯ. ދެން މީތީގަ ވަރަށް އުނދަގޫ ކަންނޭނގެ. ދެން ވަރަށް ނަސީބު ގަދަކޮށް އަޅުގަނޑަށް ފުރުސަތު ލިބިއްޖެ. އެކަމަކު އަދި ފުރުސަތު ނުލިބޭ ބައިވަރު ކުދިން ބައިވަރު މީހުން އެބަ އުޅޭ ދޯ. އަޅުގަނޑު ކައިރިވެސް ބައިވަރު ކުދިން ބުނޭ އިނގޭ މި ހަމަ މީތި ލިބޭނީ ކިހިނެއް ހަދާން ހެއްޔޭ، ކޯޗެއްގެ ނަން ނޯޓް ކޮށްގެން ކިހިނެއް ހަދަން ހެއްޔޭ ޖެހޭނެ. ދެން އެ ސުވާލުތައް ކުރޭ ހަމަ މި ފުރުސަތު ވީހާވެސް ބޮޑަށް ބައިވަރު މީހުންނަށް ހުޅުވާލަދޭންވީ. އެއީ ހަމަ އަޅުގަނޑު އެދޭނެ. ގެ ފަރާތުން ބޭނުންވަނީ އަނެއްހެން ވަކި ޖަޖު ނުކުރާށޭ ދޯ. އަނެއްހެން ވާހަކަ ހުރިހާ މީހުންނަށް ވެސް މިކަން ވާނެ ދޯ. ވާހަކަ ވަކި މީހެއްވީމަ އަދި އޭނަ ދެން ރަނގަޅެއް ނުވާނެ. އެގޮތަށް އެމީހަކު ދޫނުކޮށްލާށޭ ދޯ. އެމީހަކު ވެސް މިކަމަށް މަސައްކަތް ކުރާ ކަމުގަ ވަންޏާމަ އެމީހަކު ކުރާ މަސައްކަތް ބަލާގަންނާށޭ ދޯ. ނިންމާލަމުން މިކަމުގަ އަޅުގަނޑަށް އެހީތެރިވެދިން ހުރިހާ މީހުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ހާއްސަކޮށް މި ނާސިން ޑިޕާޓްމަންޓް، ދެން ޕަޗި، ދެން މި ކުޅުދުއްފުށި ރީޖަނަލް ހޮސްޕިޓަލް، މި ހުރިހާ މީހުން މި ކޮށްދޭ ހިދުމަތަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން.